안녕. 여기는 어디냐면 미술관. 근데 별로 기대 안 했는데 내가 너무 좋아하는 거 있어. 동물들로 예술 작품 만든 건데 내가 보여줄게. 올라오자마자 막 이런 거 있어. 너무 귀여워. 어떡해. 이게 요번에 특별 전시하는 건가 봐. 저기 메리고라운드 회전목마 있어. 그리고 이 안에는 뮤지엄인 것 같아. 내가 봤을 때 네코 있고 연도 있고 다 이런 거야. 나 지금 여기서 그동안 못 찍은 사진 다 찍는 것 같아. 너무 좋아. 것 좀 봐. 여기는 이렇게 해서 조금 나눠서 관이 이렇게 돼 있는데 이게 다 동물들이야. 어떡해, 너무 귀여워. 다 나무래. 사진 찍고 싶은 게 너무 많아. 어떡하지? 놀이공원 가고 싶어. 이거 봐. 볼까? 저기는 이제 악기인가 봐. 나까지 같이 찍고 싶은 거는 여기밖에 없어. 나 이제 여기서부터 다시 사진 막 찍어야지. 배터리 나가면 어떡하지? 배터리가 벌써 많이 줄었어. 아직 이제 여기가 네 번째거든? 네 번째 관인데 여기서 벌써 배터리가 많이 줄었어. 어떡해. 아직 볼 게 10개가 더 남았어. 박물관이 총 14개거든? 근데 일주일 패스긴 한데 오늘 반 정도 보려고 생각 중이야. 뱉어야지. 아, 배고픈데 너무 바빠. 사진 찍느라고. 그동안 못 찍은 거 다 찍어야지. 자, 오늘 나의 아웃핏은 이렇습니다. 아이고, 막 다들 내가 사진 찍는 거 다른 것보다 이게 타이머가 삑삑삑 소리가 엄청나. 그래서 다들 쳐다봐. 조용한데. 특히 조용한 박물관에 들어갈수록 더 그래. 아이고, 아 무거워. 자, 그러면은 일단 이제 그만 들어가 보겠습니다. 좀 있으면 일어날 때 다 되겠네. 그러면은 이제 안녕. 내가 그 다음에 관에 가면 또 찍을게. 오늘만 벌써 이거 막 이것저것 보고 막 팔찌 샀어. 이런 거 다 사고. 그래서 벌써 100불 든 것 같아. 돈 아깝게 돌아다녀야지.